আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু। ওয়ালাইকুম সালাম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু। কিরে আঁর ভাই হাকিম আনার দে, তোরা গেইজ্জো হডে? বড় ভাই, আঁই এক্কানা ওয়ালটন শোরুমত গেলাম দে। আঁই গেলাম দে উগ্গা ফিরিজর লাই। এডে ফিরিজ ন ফাই। কি হস? ফিরিজ বেগ্গিন বেচা অই গিয়ে গই। তো ফিরিজ কিল্লে এহন অ দিনর মধ্যে? সামনে হুরবান তো, উগ্গা ফিরিজর লাই গেলাম দে। ও, বুইজ্জি, বুইজ্জি। মানে হুরবান দিবি, গুস্ত ইন ফিরিজর মধ্যে ভরি লবি। ও। আহা, তোরা মুসলমান ন না, ইন ভুল গরর দে ন না। ফিরিজর মধ্যে গুস্ত লাহে না ফল? ফিরিজর মধ্যে গুস্ত ন লাহে। ফিরিজর মধ্যে গুস্ত লাহে দে, এই ভুল গরর। উগ্গা মানুষে হুরবান দে দে, কিল্লে দে দে? আল্লারে রাজি গরিবার লাই। তোরা ফিরিজরে রাজি গরিলে অইবো না? ন গরিস, ভুলে কি ন গরিস? মানুষে হুরবান দে দে কিল্লে? উগ্গা গরু কিনিয়েরে হুরবান দে দে তিন ভাগ অয়। এক ভাগ দিবে দে গরিব বিন্নরে, এক ভাগ দিবে দে আত্মীয় স্বজনরে, এক ভাগ হাইবা দে তুঁই। তুঁই এক ভাগ হাইবা দে, আঁরা দিল্লা আইত ফারিবা দে। তুঁই এডে ফিরিজ কিল্লে লইতে লাইগ্গো দে? ফিরিজ ন লইয়ো। ইবা ভুল, ইবা শরীয়তর মধ্যে নাই। বুইজ্জো না? তোঁয়ারারে আর হত বুঝাইয়ুম আঁরা। তোঁয়ারারে তো বুঝাইয়েরে আর কুল ন ফারি আঁরা। বড় ভাই, আঁই গরু উগ্গা কিন্নিলাম 3.5 লাখ টিঁয়া দি। আঁই চিন্তা গইজ্জি দে অল্ফ কিছু গুস্ত মাইনষরে দিয়রে, আর বাকিগুন ফিরিজত রাই দিয়ুম। ফিরিজ আঁত্তু দুয়া আছে বর্তমানে। এগুনর মাঝে গুস্ত আইট্টো ন, ন বুঝন? ইতাল্লা আরুগ্গা ফিরিজর লাই গেলাম দে ওয়ালটন শোরুমত। এই তুই ফিরিজ রাইখতো ন, গুস্ত ন রাখিবে, আল্লারে রাজি গইত্তে অইলে তুই ফিরিজর মধ্যে 3 কিলো গুস্ত ন রাখিবে। ফিরিজর মধ্যে গুস্ত ন রাইক্কো, আল্লায় হইয়ে দে গরিব বিন্নরে দিবার লাই। কোরআনর মধ্যে তিনবার হইয়ে, তোঁয়ারা গরিব বিন্নরে দিয়েরে, আত্মীয় স্বজনরে দিয়েরে, যা থাকে, এগিন ফ্যামিলি লইয়েরে হাই, ফিরিজত গুস্ত ন রাখিবা। আঁর নমাজর সময় যার গই, আঁই যার গই। তোঁয়ারা বুঝি লও ভালা গরি, আল্লারে চিনি লও, আল্লাহ বউত বড়, আল্লারে চিনিয়েরে হাম গইজ্জো। ঠিক আছে, আসসালামু আলাইকুম। আসসালামু আলাইকুম। আসলে তো ভাই, বড় ভাই ঠিক কথা হইয়ে। ফিরিজত গুস্ত ন রাইক্কো, গরিব গুনরে দি ফেলাইয়ো। ভাই, আঁই চিন্তা গইজ্জি দে, ফিরিজ তো দুয়া আছে আঁর ঘরত। আঁই আরুগ্গা ফিরিজ লইয়ুম, কারণ গরু তো কিন্নি আবার বউত বড়। না ভাই, বড় ভাই ঠিক কথা হইয়ে। তোঁয়ার বাপ দাদার দিন্নে ভাই বউত সম্পত্তি আছে, তোঁয়ারা বউত টিঁয়া হামাইয়ো। সম্পত্তি হনে হাইবো? আজি তুন গরিব গুনরে সাহায্য গইজ্জো ভাই। মইল্লে কি টিঁয়া হবরত নিত ফারিবা না? গরিব গুনরে দি ফেলাইয়ো। ভাই, তুঁইও ভালা হতা হইয়ো। আঁর বড় ভাই বউত ভালা হতা হইয়ে। আঁই চাইলাম দে ফিরিজর মইধ্যে গুস্ত রাহি দিয়ুম। না ভাই, আঁই ফাতিয়াল্লা কিছু রাহিয়েরে আর বেগ্গিন গরিবদ্দি গরি দি ফেলাইয়ুম। ভাই, তোঁয়ারা আঁরে চোখ খুলি দিয়ো ভাই। ঠিক আছে ভাই, চলো। এহন কি গইজ্জুম দে জানস নে, জুনায়েদ? গরু আরুগ্গা কিন্নুম, আরুগ্গা কিনি, আল্লাহ তো আঁরে দিয়ে অফুরন নাই, আল্লাহ আঁরে দিয়ে বউত দিয়ে। গরু আরুগ্গা কিন্নুম, কিনিয়েরে গরিবদ্দি গরি দি ফেলাইয়ুম। ভালা অইবো ভাই। আই, আঁরা আঁরা যাইয়ুম গই। আসসালামু আলাইকুম প্রিয় দর্শক মণ্ডলী, আমাদের সমাজে কিছু মানুষ আছেন কুরবান করে মানুষদেরকে দেখানোর জন্য, আল্লাহকে খুশি করার জন্য না। আল্লাহকে খুশি করতে হলে আল্লাহর আদেশ মতো চলতে হবে। আমাদের সমাজের মানুষ সেটা বুঝতে চায় না। এই ধরনের ভুল আমাদের সমাজের মানুষ, কিছু কিছু মানুষ করে থাকেন। সো তাদেরকে বোঝানোর জন্য আমরা এই ভিডিওটা করলাম। দয়া করে আমাদের ভিডিওতে যদি কোনো ভুল হয়ে থাকে, আমাদেরকে মাফ করবেন।